އަލްޙަމްދުލިއްލާހް. އާދެ، ޠަވާފު ކުރުމަކީ މާތްވެގެންވާ އަޅުކަމެއް. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ޙަދީޘް ކުރެއްވި އަޑު ތިމަންނަ އެހީމޭ، ޠަވާފު ކުރުމަށްފަހުގަ މި ގެފުޅު ވަށައިގެން ހަތްބުރު ޖަހާ ޠަވާފުކޮށް، އޭގެ ފަހުގަ ދެ ރަކުޢަތްކޮށްފި ކަމަށް ވަނީނަމަ، އެމީހަކަށް އަޅަކު މިނިވަން ކުރި ކަމުގެ ސަވާބު ދެއްވާނެ. އެކަންތައް އަޅަކު މިނިވަން ކުރުމާ އެއްވަރުވެގެންވޭ. ޠަވާފުގެ ހަތްބުރު ޖަހާ އަދި ޠަވާފުގެ ދެ ރަކުޢަތް ކުރުން. ހަމައެގޮތަށް އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވެފައިވޭ، އަދި ތިމަންނާ އަޑުއެހީމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް، ޠަވާފު ކުރުމަށްޓަކާ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް 10 ސަވާބު ދެއްވައި، އަދި 10 ފާފަ ފުއްސަވައި، އަދި 10 ދަރަޖަ އޭނާ މަތި ކުރައްވައި. ޠަވާފު ކުރުމަށްޓަކާ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް. ޠަވާފު ކުރުމުގެ ހަތް ބުރު ޖަހާއިރުގަ ހަގީގަތުގަ ވަރަށް ބައިވަރު ފިޔަވަޅުތަކެއް އަޅަމުންދާނެ. އެއިން ކޮންމެ ފިޔަވަޅެއް އަޅާއިރުގަ މި ކަންތައް އިޙްސާސް ކޮށްލުމަކީ މުހިއްމު ކަމެއް. ތިމަންނަގެ ފާފަ ފުހެވުމަށްޓަކާ ތިމަންނަ އަޅާ ފިޔަވަޅެކޭ މީ، އަދި ތިމަންނަގެ ދަރަޖަ މަތިވެރިވެ، ތިމަންނައަށް ސަވާބު ލިބުމަށްޓަކާ އެޅޭ ފިޔަވަޅުތަކެކޭ މީ. އޭރަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް މީހާ އިޚްލާޞްތެރިވުމަށް ހިތްމައްޗަށް ގެނެސް ގަނެވިގެން ދާނެ.